제38회 평해단오제 이렇게 가인이를 초대해 주셔서 진심으로 감사드립니다. 즐거운 시간 보내고 계세요? 감사합니다. 오늘 비도 오는 날에 이렇게 많이들 모여주셔서 진심으로 감사드리고 오늘 끝까지 가인이랑 즐거운 시간 보내실 거죠? 준비되셨나요? 근데 가인이가 지금 감기가 걸려가지고 목감기가 와버렸어요. 어떻게 해요 지금? 괜찮아요? 그래도 여러분이 같이 따라 불러주실 거죠? 목감기가 이렇게 오긴 또 처음이네. 또 오랜만에 울진 온다고 제 목이 긴장했나 봅니다. 여러분 함께 즐겨주세요. 감사합니다. 이어서 한마는 대동강 들려드리겠습니다. 감사합니다.
비가 와가지고 좀 쌀쌀한데 괜찮으세요? 감기 걸리지 않게 옷 따뜻하게 입으셔야 돼. 아시겠죠? 저처럼 감기도 지금 이렇게 됩니다. 네, 감기 걸려가지고 목이 잘 안 나오는데 너무 죄송하고요. 그래도 좀 목이 안 좋아도 최선을 다해서 불러보도록 하겠습니다. 어떻게 앞서 공연 즐겁게 보셨어요? 저는 나이트 온 줄 알았어요. 분위기를 또 너무 신나게 해주셔가지고 제 무대가 좀 부담스러울 정도로 너무 또 즐겨주시더라고요. 제 무대도 이렇게 즐겨주실 거죠? 우리 어머님이 춤을 내셨어요? 감사합니다. 그럼 이어서 제 노래 검은 고야 들려드리겠습니다. 함께 반짝반짝 즐겨주세요. 오늘따라 이렇게 말썽이네요. 죄송합니다. 아유, 아무래도 죄송해서 가인이가 울진 한번 더 해야 될 것 같아요.
다시 와야겠죠. 그러니까 우리 아버님 왜 싸우고 그러세요? 왜 이 양반아 왜 그래요? 왜? 이 좋은 날 왜 싸워요? 아버님 싸우지 마세요. 노래해야 되고 싸움도 말이야. 당신같이 아니 아버님 아니. 괜찮아. 찍어 괜찮아. 아유 괜찮아요 아버님. 화 좀 가라앉아. 아버님 저 봐봐요. 아버님 사랑해요. 그래 그렇게 웃어야지. 싸우지 말고 이게 좋은 날 이렇게 왜 싸워? 아버지도 사랑해. 나도 사랑해. 두 분 화해하세요. 악수 빨리 악수. 알았으니까 마음대로 찍으셔도 돼요. 악수. 네 싸우지 마세요. 네 행사장 다녀보면 별의별 일이 다 있어요. 막 우리 아버님 특히 약주 드셔가지고 그래. 얼마나 드셨길래. 아유 그래도 오늘 이렇게 좋은 날 얼마나 좋습니까? 그쵸? 감사합니다. 이번에는 신나는 마지막 곡 메들리 들려드리겠습니다. 아시는 분들은 우리 어머니 아버지 같이 따라 불러주셔야 돼. 아시겠죠? 신나는 메들리 가볼까요? 가보겠습니다. 싱거운 스치
그거 하면 목이 또 좋아지네요. 앵커를 하고 싶은데 시간이 너무 늦어져가지고 뒤에 폭죽쇼랑 드론쇼를 내야 돼서 앵커를 못한대요. 그래서 앵커를 못하고 가야 될 것 같아요. 어떡해요? 그러면 다음에 또 울지 또 오면 되지. 그쵸? 드론쇼랑 해야 돼가지고 못한다고. 어떡해요? 안 된다는데? 환장하겠네. 이걸 어떻게 해야 돼? 뭐 시간이 아예 안 되나요? 안 돼요. 안 된대요. 아유, 안 된대요. 어쩔 수 없지 뭐. 가인이 죄송하지만 여기서 인사드릴게요. 항상 건강하세요. 어머니 아버지 사랑합니다.